ఈ నార్మల్ బ్రెడ్ శాండ్విచ్కి నేను 2 హోల్ వీట్ శాండ్విచ్ బ్రెడ్ స్లైసెస్ తీసుకున్నాను. 2 బీట్రూట్ స్లైసెస్, ఆనియన్ స్లైసెస్, క్యారెట్ స్లైసెస్, కీరా దోస స్లైసెస్, బటర్, గ్రీన్ చట్నీ, చాట్ మసాలా. వీటితో మనం శాండ్విచ్ చేసుకుందాం. నార్మల్ శాండ్విచ్ కోసం మనం స్లైసెస్ తీసుకున్నాం కదండి, ఇవి హోల్ వీట్ బ్రెడ్ స్లైసెస్. ముందు మనం బటర్ ఇప్పుడు గ్రీన్ చట్నీ అప్లై చేసుకుందాం. కొంచెం చాట్ మసాలా స్ప్రింకిల్ చేసుకుందాం. బీట్రూట్, మళ్ళీ చాట్ మసాలా కొద్దిగా స్ప్రింకిల్ చేసుకుందాం. ఇప్పుడు దీంతో కవర్ చేసుకుందాం. శాండ్విచ్ రెడీ అయిపోయిందండి, వెజ్ శాండ్విచ్.